연기에는 굉장히 민감하고 연기가 안 좋다니까. 예. 나는 이제 한 1m 50 정도 굴뚝을 해가 굴뚝을 막으니까 배로 뜨시단 말이야. 이 더운 공기 안 빠지니까. 근데 자네는 연기에 굉장히 그 싫어하니까 굴뚝을 높이 보내면 막을 수가 없잖아. 그럴 경우에는 장작을 한 조금 더 많이 떼면서 밑에 추결청을 많이 해준단 말이야. 그러면은 장작은 조금 더 들어가지만은 굴뚝을 안 막아도 아침까지 뜨끈뜨끈하지. 어제 저녁에 여기 나무 얼마 안 뗐잖아. 그 엉성한 나무 좀 뗐는데 아침에 온도가 몇 도 나가대? 이거 하상 카메라 재보니까 4, 50도? 어? 4, 50도, 50도 정도. 50도 이상 나가잖아. 아침에 제가 쟀나요? 이거를 손만 넣어보지 않았나요? 아침 됐잖아. 쟀어요? 열기 카메라 53도 나간다 그랬잖아. 그러면 아침에 일어나가지고 어제 저녁에 불 때인데 이 어제보다 하생 더 카메라로 따뜻해? 어제 47도인가 나간다. 자네가 그랬지. 아니고 53도 나간다 그래서 이따 적어난 것도 있어. 그러니까 운목이나 아랫목이나 똑같이 나간다 그랬잖아. 하생 카메라를 재니까. 그럼 53도면 뜨끈뜨끈한 방 아니요. 그러면 그냥 꺼춘다면은 하루 반은 가겠잖아. 아무리 빨리 식는다 하더라도. 그러면 좋은 것이지. 그러니까 연기가 싫으면 굴뚝을 높이고 처마보다 한 자 정도 높이면 연기는 그 창문으로 안 들어오니까 연기는 굴뚝을 높인 대신 장작을 조금 많이 떼주면서 많이 떼주면 불 때는 시간이 길기 때문에 추결청을 좀 두껍게 해주란 말이야. 그러면 하루 반 정도는 뜨겁게 연기도 해결되면서 뜨거운 방에 잘 수 있겠단 말이야. 그게 생각나더라고. 나는 얇게 만들면서 굴뚝을 막으니까 장작이 아주 작게 들어가면서도 열기가 하루 반 가거든. 예. 굴뚝을 막으니까 그래. 아궁이를 아무리 막고 굴뚝을 열어놓으면 말짱한 일이야. 열기 다 빠져버려. 근데 아궁이는 열어놔도 괜찮아. 굴뚝을 막으면 열기가 도망을 안 가. 그래서 열기는 위에를 막고 물은 밑에를 막아야 되는 거야. 원리가. 지금 제가 구들집에 살고 있잖아요. 근데 지금 이렇게 나무 넣는 양 봤을 때는 지금 있는 집이랑 여기 넣는 양이랑은 많이 제가 차이 난다고는 사실 못 느끼고 오히려 그 저희는 이제 아랫목이 차갑다 그랬잖아요. 윗목은 아랫목은 뜨겁고 윗목은 차갑다고 했는데 저희도 이제 작은 3평짜리 이제 친구가 살고 있는 집 보면 나무를 여기가 1목을 가득 넣는 거라 그러면 거기는 한 0.2목 정도 넣는데 하루를 버티긴 하거든요. 근데 이제 그 주변만 따뜻하고 실내 온도가 저거는 실험한다고 날마다 떼는 방이 아니고 일목을 한번 여봤어. 네. 우리 교육 때 일목을 여니까. 근데 잘만 내일나 모레에 잘만 지녀는다면 이만한 거 하나면 된단 말이야. 지금은 일목이니까 제법 40이면 제법 되잖아 양이. 실험한다고. 예, 그러니까 이거는 한 달 동안 안 뗀 방이고 또 아까 구들 막 물로 가서 밖에서 부었잖아. 예. 그러니까 이런 것이지. 잠 못 자. 지금 불도 안 들어갔는데도 되니까는 뜨거워서 못 자겠잖아. 잘만 지금 떼는 것도 요만한 거 하나 못해. 나무 많이 안 들어가. 그래서 이제 그거를 알려면 사실은 저녁에 온도 체크하고 자기 전에 그거는 그거를 이제 봐야 교육을 해야 돼. 예, 뭐냐면은 운목이 안 떠시는 거는 주류뚝을 막으면 운목이 다 떠시야. 예. 그 주류뚝을 해가 운목 떠시는 법. 그게 이제 체험 교육 왔으니까 구들 교육을 안 하는 것이고 이제 체험에 관계 있는 것만 내가 이야기를 해준단 네, 말이야. 같이 교육이랑 같이 해주셔도 되는데 체험이랑 그 지금 체험 교육은 또 달라. 아, 구들 달라요? 교육하고 구들 교육은 이론을 먼저 하고 예, 그다음에 예. 실습을 하면서 이제 그때 알려준단 말이야. 예. 그게 달라. 체험은 자기가 자보고 이제 예. 불 떼고 어디가 뜨시는가 이거 그러니까 얼마나 그 연기가 많이 나는가 이런 게 체험이니까 그거는 실제 구들 놓기 기술하고는 별개야. 결과적인 거를 보자는 거 아니야. 체험이라는 것은. 그러니까 이제 그래서 제가 원했던 게 전화 드릴 때 말씀드린 것처럼 구들 교육이라는 것은 원인을 보자는 거예요. 원인. 어떻게 원인
체험이라는 거 결과를 보자는 거잖아. 요만큼 떼가지고 얼마나 떠지는가 이게 예, 예. 체험이야. 아까 불도 지트가 얼마나 넓게 퍼지느냐 이게 체험이지. 왜 저렇게 불이 퍼지는가 원리적인 거는 교육이단 말이야. 구들 교육에 초급 교육 있고 전문가 교육 있고 또 이 저 뭐야 그 손맛 교육이 세 가지가 있어. 그리고 또 내가 출장 가가는 수시 교육 네 가지가 우리 예, 집에 예. 교육이 있어. 예. 방이 많이 그게 따뜻해졌겠다. 체험 교육은 옛날에 10만 원 받고 그 아침 9시에 예. 와가지고 그냥 불만 지피고 한나절. 예. 방 떠지는 거 보고 가는 거야. 근데 이제 55만 원 냈으니까 오가